పోస్ట్ వచ్చిందమ్మా, పోస్టు. విన్నావి? పోస్ట్ వచ్చిందంట. అవునే, పోస్ట్ వచ్చింది. పద తొందరగా వెళ్ళి తీసుకుందాం. ఓయ్ బాబు, ఆ పోస్ట్ ఏంటో తొందరగా ఇవ్వు. నాకు ఇవ్వు బాబు పోస్టు. తీసుకోండి మేడం పోస్టు. చాలా థ్యాంక్స్ బాబు నీకు. ఇట్స్ ఓకే మేడం, నేను వెళ్తాను. ఈ లెటర్లో మొత్తం తెలుగునే ఉంది. అవునే, నీకు తెలుగు చదవడం వచ్చా? ఆహా, రాదు. నీకు? నాకు కూడా రాదే. ఎవరో ఒకరు వస్తారు కదా, వాళ్ళని అడుగుదాంలే, సరేనా? సరే. మాకు చదివి వినిపించవా? మాకు తెలుగు రాదు. సరే, నాకు చదివి పెడతాను. ఈరోజు సాయంత్రం 6 గంటలకి ప్రిన్సెస్ సింగింగ్ కాంపిటీషన్. బన్నీ, ఈరోజు 6 గంటలకి ప్రిన్సెస్ సింగింగ్ కాంపిటీషన్ ఉందంట. ఇంకా చదివి పెట్టాను కదా, సరే నేను ఇంకా వెళ్ళొస్తాను. బాయ్. విన్నావాని? ఈరోజు 6 గంటలకి ప్రిన్సెస్ సింగింగ్ కాంపిటీషన్ అంట. అవునే, వినపడిందిలే, నాకు చెవులు ఉన్నాయి కానీ. పద త్వరగా రెడీ అవుదాం. మంచి బట్టలే లేవు నా దగ్గర. నా డైలీ డ్రెస్ వేసుకుంటా, అందులో నేను చాలా అందంగా కనపడతాను కదా పింకీ? అవును బన్నీ, నేను రెడీ పింకీ. నువ్వు? నేను కూడా రెడీనే. కాకపోతే ఇంత అందమైన మన ఇద్దరిలో ఒక లోపం ఉంది. ఏంటిది? మనం మేకప్ వేసుకోలేదు. అవును, కానీ మనకి మేకప్ ఎవరు వేస్తారు? పొద్దున వచ్చింది కదా స్మైలీ, తను వేస్తాదిలే. తన్ని పిలు. సరే. స్మైలీ, స్మైలీ, స్మైలీ. ఏంటి బన్నీ, చెప్పు, నీ ప్రాబ్లం ఏంటి? మాకు మేకప్ వేయవా ప్లీజ్? సరే పట్టు రా. మేకప్ వేసుకోవడం కూడా రాదు నీకు. బ్లష్ అయిపోయింది, ఐ షాడో వేస్తా. నీకు పింక్ ఐ షాడో వేస్తా, నీకు బ్లూ ఐ షాడో వేస్తా. సో ఐ షాడోస్ అయిపోయినాయి. నీకు ఇప్పుడు పౌడర్ పూస్తా. నెక్స్ట్ వచ్చేసి లిప్స్టిక్ పూస్తా. ఓకే, డన్. థ్యాంక్స్ స్మైలీ. ఇట్స్ ఓకే. పద పింకీ, ఇంకా సింగింగ్ కాంపిటీషన్కి వెళ్దాం. ఓకే బన్నీ, పదం రా. ఇప్పుడు వస్తున్నాడు బన్నీ. నేనే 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 పాడతాను చూడండి. భాష చూడు, భాష చూడు, వల్లి తోక ఎత్తి చూడు, ఇష్టముంటే నాకి చూడు, కష్టమైతే అరే కష్టమైతే కొరికి చూడరా.
నమస్తే నమస్తే. ఇంకో పాట మీ అందరి కోసం. చెప్పండి ఆపండి. ఆపండి చెప్పట్లు. ఇది లాస్ట్ పాటప్ప. పాడతాను చూడండి. ఎనుములో హృదయం మలిచెనే రుతి రుతి చెప్పేయనే లక్షు షవ్వాడాను లక్కీగా పోయింది సింతల్ షవ్వాడాను సింపుల్గా పోయింది. ఇంకొన్ని షాపులు కొందామనుకున్నాను కానీ నా దగ్గర డబ్బులు లేవు, అందుకని సింగింగ్ కాంపిటీషన్కి వచ్చిన. బాయ్. Now let's welcome Pinky onto the stage, please. హాయ్ ఫ్రెండ్స్, నా పేరు పింకీ. నేను ఇవాళ పాట పాడిపోతున్నాను. గుంజల్లో ఏముందో స్కానింగ్లో తెలుస్తుంది. అంతే ఫ్రెండ్స్. నెక్స్ట్ పాట పాడతాను చూడండి. దాని కొలి భుజం మీద కయవా దాని గుట్టెపు లైకల్ మెలియా తిలమ్మంటే లాదుల తలియా దాని పేలే తలంగ తలియా. అంటే ఫ్రెండ్స్ బాయ్. The winner is Bunny and Pinky. Yay! Me winners! Woohoo! అవును సార్, మేము గెలిచినాం కదా. గిఫ్ట్ ఏంది మాకి? మీరు గెలుచుకున్నారు 10 రూపాయలు. చెప్పేది కాదు, ఫస్ట్ షర్ట్లో పెట్టి డబ్బులు. అంటే ఇప్పుడు డబ్బులు లేవు, ఫోన్పే చేసి పంపిస్తాంలే. పంపించకపోయినావనుకో గుద్దేస్తా గబ్బు మగమారా. పంపక ముందు పంపిన తర్వాత అందులే మాట. సర్లే. మేము గెలిచినందుకు సంతోషిస్తున్నారా ఫ్రెండ్స్? అలాగైతే లైక్, షేర్, సబ్స్క్రైబ్ అవర్ ఛానల్ రొట్టం శ్రీనివాస్. బాయ్ బాయ్. మర్చిపోకుండా సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ని నొక్కండి. బాయ్. అలాగే మా వీడియోస్ ఎలా ఉన్నాయో కామెంట్ బాక్స్లో తెలియజేయండి. బాయ్.